హాయ్ ఫ్రెండ్స్, బాగున్నారా? మీకు ఇవన్నీ చూస్తుంటే మీ చిన్ననాటి జ్ఞాపకాలు గుర్తొస్తున్నాయా? నాకైతే గుర్తొస్తున్నాయి. ఇవన్నీ మా బాబుకి కూడా చూపిద్దామని ఈరోజు చేశాను. వాడు చాలా హ్యాపీగా ఫీల్ అయ్యాడు. అప్పుడు జ్ఞాపకాలు అప్పటివే. ఇప్పుడు ఫోన్ల వల్ల టైం తెలియటం లేదు. అప్పుడైతే ఇట్లా ఆడుకుంటే ఎంత ఆడుకుని ఇంకా బోలెడు టైం ఉండేది. ఇప్పుడేంటి ఫోన్లు వచ్చాక వాటి జ్ఞాపకాలు అవి పోయి ఇలా ఫోన్లతో టైం పాస్ అయిపోతుంది. కానీ అప్పుడే ఆటలు, అప్పుడి జ్ఞాపకాలు అవన్నీ చాలా బాగుంటాయి కదా. మీ అందరికీ ఇవన్నీ గుర్తుంటే కామెంట్ చేయండి. చిన్ని చిన్ని గ్లాసులు, టీ కప్పులు, చిన్ని పొయ్య, చిన్ని బిందె, ట్రాక్టర్